สวัสดีค่ะพ่อแม่พี่น้อง กลับมาพบมาพ้อกับเจ๊ตาพารวยอีกนะคะ มื้อนี้เจ๊ตาจะมาวางแนวทางลาวพัฒนาเนาะค่ะ เป็นแนวทางของลุงส่ง กับแนวทางใหม่เซียนใหม่ค่ะ มีของเจ๊อุ๋ย แล้วก็ตาบรรทัดค่ะ ลาวพัฒนาวันที่ 31 2 ทุ่มครึ่งค่ะ เอาไปพิจารณากัน ไปเบิ่งกันเนาะค่ะ ว่าวันที่ 31 กับเซียนใหม่สิเป็นจั่งใด ไปเบิ่งแนวทางของเพิ่นกันค่ะ ค่ะ นี่ก็จะเป็นแนวทางลาวพัฒนาเนาะค่ะ ของลุงส่งค่ะ ของลุงส่งวันที่ 28 เนาะค่ะ ของลุงส่งเพิ่นเข้าวิ่งรูดค่ะ เข้าตัวหนึ่งเนาะ เข้าไป 6 ค่ะ แล้วของเพิ่นก็เข้า 86 เนาะค่ะ เลขล่างเนาะ เป็นล่าง เลขออก 68 ของเพิ่นออก 86 ค่ะ ก็ถือว่าเดินดีเนาะค่ะ ถือว่าเลขลุงส่งนี่มาเดินดีค่ะ กราบขอบบุญขอบคุณลุงส่งหลายๆ เด้อค่ะ ที่เอาแนวทางมาวางทางช่องเจ๊ตาพารวยเนาะค่ะ เลขเพิ่นเข้า เลขเพิ่นดังเพิ่นปังเนาะ มีผู้ใดได้หมานนำลุงส่งบ่ค่ะ มีไผโชคดีบ่ มีไผได้ ถ้าไผได้ก็ดีใจนำเด้อค่ะ สายวิ่งรูดแล้วก็สองตัวของเพิ่นเข้าเต็มๆ เนาะค่ะ ไผได้ก็ดีใจนำค่ะ ของลุงส่ง ผู้บ่ทันได้ก็เอามื้อใหม่เนาะค่ะ ไปใหม่ไปต่อกับลุงส่ง ไผบ่ทันได้ ไปต่อของวันที่ 31 เนาะค่ะ นี่ของลุงส่งเนาะ เพิ่นให้มาแล้วค่ะ ตัวใหม่ของลุงส่ง แนวทางลาวพัฒนาของลุงส่งค่ะ ในวันที่ 31 ค่ะ ของลุงส่งมาแล้วค่ะ ลาวพัฒนาวิ่งรูดของลุงส่ง เพิ่นให้มา 8 กับ 5 ค่ะ 8 กับ 5 สองตัว หกหางเนาะค่ะ 82 84 86 51 54 59 ค่ะ สามตัวสามหางเนาะ 289 259 251 ค่ะ ตามกันใหม่เนาะค่ะ ไปใหม่มื้อใหม่ของลุงส่ง วันที่ 31 ค่ะ เป็นของวันจันทร์เนาะ เป็นงวดที่สิ้นเดือนพอดีเนาะค่ะ สิ้นเดือนของเดือนมีนาเนาะ เดือนมีนา วันจันทร์ ลาวพัฒนา 2 ทุ่มครึ่งค่ะ พี่น้องหรือเอฟซีทุกท่านที่เป็นเอฟซีของลุงส่งเนาะค่ะ อย่าพลาดรับชมกันตามต่อเนาะค่ะ ถ้าโชคถ้าหมานเนาะ เลขทุกตัวเอามาเป็นแนวทางเนาะค่ะ เป็นแค่แนวทาง โปรดใช้วิจารณญาณในการรับชมเนาะค่ะ เลขก็มีเข้ามีหลุด ถ้าเลขหลุดก็กราบขอโทษขออภัยเนาะค่ะ ก็ให้กำลังแรงใจกันต่อไปคือเก่าเนาะค่ะ กราบขอบพระคุณหลายๆ ของลุงส่งเพิ่นก็เดินดีอยู่ค่ะ ไปต่อกันเนาะค่ะ ตัวเน้นตัวเจาะเพิ่นก็ 82 เด้อค่ะ สี่หางเนาะ 54 89 59 ค่ะ เพิ่นเน้นเพิ่นเจาะสี่หางเนาะค่ะ ของลุงส่ง แล้วก็ 8 เนาะค่ะ ที่วงกลมไว้ ที่เพิ่นเด่นเนาะค่ะ เลขเด่น เลขเจาะ เลขเด่นเพิ่น เลขวิ่งรูดของเพิ่น 8 เนาะค่ะ 8 กับ 5 เนาะ ก็อย่าลืมค่ะ แคปหน้าจอค่ะ แคปหน้าจอ ไปกับลุงส่ง วันที่ 31 สิ้นเดือนมีนาพอดีเนาะ โชคดีส่งท้ายเนาะค่ะ 2 ทุ่มครึ่ง แม่นบ่พี่น้อง ส่งท้ายเดือนมีนาเนาะ กับลาวพัฒนา 2 ทุ่มครึ่งเนาะค่ะ ขอให้พี่น้องโชคดีกันเนาะ โชคดีส่งท้ายกับลาวพัฒนาวันที่ 31 เนาะค่ะ เป็นของสิ้นเดือนพอดี 31 นะ ของลาวพัฒนาพอดีเนาะค่ะ ไปต่อค่ะ ไปต่อ แคปหน้าจอเนาะ แล้วก็ไปต่อกับเซียนใหม่ค่ะ เพิ่นให้มาใหม่พี่น้อง ให้มามื้อเช้านี่ ใหม่ๆ หมาดๆ เด้อค่ะ ใหม่ๆ หมาดๆ ครั้งแรก ครั้งแรกของแนวทางลาวพัฒนาเนาะค่ะ ของเจ๊อุ๋ยเนาะค่ะ เจ๊อุ๋ยเพิ่นให้มา เอามาวางเบิ่งเจ๊ตาว่าซั่น จ้า ได้เลย น้อมรับค่ะ ขอบคุณหลายๆ กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ เจ๊อุ๋ยที่เอาแนวทางมาวางเนาะ บ่ให้หลายโตดอกว่าซั่น อ้าว ดีอยู่ค่ะ น้อยๆ โตแน่นๆ แข็งๆ ก็ดีเนาะ เข้าก็คือเข้า หลุดก็คือหลุดล่ะค่ะ แม่นบ่พี่น้องเอฟซีทุกท่านเนาะ เอาที่ชอบเด้อค่ะ เลือกเอา หลายโตน้อยโต แต่ละอัน แต่ละแนวทางของแต่ละคน แต่ละเซียนเนาะค่ะ แต่ละท่านที่เพิ่นให้มาเนาะ เฮาก็เอาที่ชอบ เลือกเอา แล้วก็เอาเบิ่งใส่กันพร้อมแม่นบ่ เบิ่งใส่กันนำเนาะค่ะ ของเจ๊อุ๋ยลาวพัฒนา วิ่งรูด เพิ่นให้มาวิ่งรูด 4 กับ 6 ค่ะ สองตัวสี่หาง สองตัวสี่หาง 47 84 65 64 ค่ะ เบิ้ลก็จะมี 44 กับ 66 ค่ะ สามตัวสามหาง สามตัวสามหาง 465 467 446 ค่ะ ไปลาวพัฒนากับเจ๊อุ๋ยเนาะค่ะ วันที่ 31 สิ้นเดือนมีนาพอดี มาให้อันงวดแรก งวดแรก อันส่งท้ายมีนาเนาะ เจ๊อุ๋ย เอฟซีจับตามองเด้อค่ะ ของเจ๊อุ๋ย คนใหม่มาใหม่ แนวทางใหม่เนาะค่ะ เฮาก็ลองเบิ่งเนาะ แคปหน้าจอค่ะ แคปหน้าจอ ใครจะไปลาวพัฒนากับเจ๊อุ๋ย แคปหน้าจอเด้อค่ะ เน้นจอเพิ่น 47 ค่ะ แล้วก็ 64 เนาะ อย่าไปลืมบอก เกือบลืมบอก อันนี้เพิ่นก็เน้นวิ่งรูดเนาะค่ะ เอาทั้ง 4 ทั้ง 6 เลย วงกลมไว้ทั้งสองตัวเลยว่าซั่น อันสามตัว 446 ค่ะ หางเดียวเนาะ เพิ่นเน้นเพิ่นเจาะตัวเด่นเพิ่นเนาะค่ะ เอามาใหม่อีกแล้วค่ะ มาใหม่อีกแล้ว เจ๊ตาหมาน เจ๊ตาคือโชคดีคือหมานแท้ หมานแนวทางใหม่ อันเอฟซีเพิ่น แล้วก็อันหมานผู้เอาแนวทางมาวางแหม เดือนมีนานี่แหม ได้ใหม่มาหลายอยู่เนาะค่ะ ได้สามสี่เซียนอยู่ ที่อันเขามาวางทางช่องเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณหลายๆ อันนี้จะเป็นของตาบรรทัดค่ะ ตาบรรทัดก็เป็นครั้งแรกคือกันเนาะค่ะ ที่เขามาทางช่องของเจ๊ตาพารวยที่เพิ่นเอามาวางเนาะค่ะ ตาบรรทัดลาวพัฒนาเนาะ เป็นครั้งแรกเลย จับตามองเด้อค่ะพี่น้อง ครั้งแรกของเดือน มื้อสุดท้ายของเดือนมีนา 31 เนาะค่ะ แล้วก็จะ แนวทางของเพิ่นก็เบิ่งเอาไว้ค่ะ เบิ่งใส่กันเนาะ พิจารณากันไป ตาบรรทัดใหม่ๆ เนาะค่ะ ตาบรรทัดใหม่ครั้งแรกเนาะค่ะ ฝากไว้เนาะ ฝากไว้ในอ้อมอกอ้อมใจของเอฟซีทุกท่านที่เข้ามารับชม เข้ามาให้กำลังแรงใจ มากดไลค์ กดแชร์ กดติดตามเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ฝากไว้พิจารณาค่ะ ของตาบรรทัดเนาะ เอา ลาวพัฒนาวิ่งรูดของเพิ่นก็จะมี 8 กับ 1 ค่ะ สองตัวหกหาง 84 83 82 17 16 15 ค่ะ ของเพิ่นบ่มีตัวเบิ้ลเด้อค่ะ เพิ่นบ่ให้เบิ้ลมา บ่มีเนาะ เฮาก็เขียนไปตามนี้แล้วเนาะค่ะ เพราะว่าเพิ่นบ่ให้มาก็บ่มีเบิ้ล เอาแค่สามตัวค่ะ 817 184 883 ตัวเน้นตัวเจาะตัววิ่งท่อกันเด้อค่ะ 8 กับ 1 แต่ว่าหกหางนี่เพิ่นให้มาแค่สองหาง ตัวเด่นเน้นเจาะเพิ่นเนาะค่ะ 84 17 เนาะค่ะ แค่สองหางค่ะ เอาพิจารณาพี่น้อง ชอบก็จัดเนาะ ขัดก็ผ่านเนาะ แคปหน้าจอค่ะ ลองตาบรรทัดคนใหม่นี่เบิ่งดูวันที่ 31 นี่ ขอให้เลขเข้าเลขดังเด้อตา เนาะพี่น้อง ว่านำบ่ ขอให้เข้า วิ่งรูดสองตัวสามตัว ทั้งตดทั้งเต็งพู้นล่ะเนาะ ผู้เพิ่นเอามาวางก็ได้ ทางช่องก็แฮ่งเชียร์คักเด้อค่ะ แฮ่งอยากให้เลขเพิ่นเข้าคักเนาะ อยากให้เอฟซีมันหมานโชคดีกันทุกคนเนาะค่ะ เอาสามตัวของเพิ่นก็ 81 817 184 883 บอกไปแล้วเนาะค่ะ แต่ว่าหางสองหางสามตัว 817 184 ค่ะ ตัวเน้นเจาะเพิ่นเนาะ เอาแคปหน้าจอค่ะ ลองใหม่ ไปใหม่ มื้อใหม่เนาะค่ะ วันจันทร์ที่ 31 2 ทุ่มครึ่ง ไปลาวพัฒนากับตาบรรทัดเนาะค่ะ เป็นครั้งแรกที่เพิ่นเอามาวางทางช่องเนาะ กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ พี่น้องป้องปายที่เข้ามาให้กำลังแรงใจเนาะ มากดไลค์กดแชร์ให้เจ๊ตาเนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีเนาะค่ะ 2 ทุ่มครึ่งกับลาวพัฒนาเนาะ คลิปหน้าพ้อกันใหม่เด้อค่ะ ขอให้โชคดีแล้วก็เดินทางไปไสก็ให้ปลอดภัย เดินทางไปให้มีโชค กลับมาให้มีชัย คลิปนี้ก็สวัสดีค่ะ